มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะกัมมะนัง นิฏฐิตัง มะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิ ปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย สบายเข้าผ้าเนาะครับเนาะ ยังเป๋นผู้หลวงสุรกิจดีกว่าเนาะครับเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมัง สุปะพยัญชนะสัมปันนัง สาลีนัง โภชะนานัง อุทะกัง วะรัง โภ ต่อไปก็จะได้ถวายภัตตาหาร พร้อมตังห้าโกฏา พร้อมเจดีย์ทรายเนาะ ก็มีต้านพัดยศสมณศักดิ์เนาะครับเนาะ แล้วก็มีปิ่นตุน วันนี้จะถวายพร้อมกั๋นนะครับเนาะ อิมานิ มะยัง ภันเต ภัตตานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ ภัตตานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวายภัตตาหาร พร้อมขันห้าโกฏา พร้อมเจดีย์ทราย พร้อมธงแผ่นผ้า พร้อมที่ตั้งสมณศักดิ์พัดยศ พร้อมทั้งบริวารทั้งหลายเหล่านี้ แก่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์ และสามเณรจงรับภัตตาหาร พร้อมทั้งบริวารทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์และความสุขแก่ จารณาเทอญ สาธุ สาธุ เป๋นสิ่งตี้สำคัญเนาะ เป๋นสิ่งตี้สำคัญ เป๋นใจ๋ ตลาดปัจจัยเนาะ เนาะ เรียนเจิญป้อหลวงสุรกิจ เรียนเจิญป้อหลวง ผมดีโก เรียนเจิญป้อผู้กองสมบัติ ลาเพ็งนะครับเนาะ คนเฒ่าคนแก่ เจิญนะครับเนาะ ตี้อยู่ใก้ๆ ประเคนได้ อบต. อบต. ประเคนได้นะครับเนาะ สอนะ มันอยู่สอได้นะ ประเคนลูกพระลูกเณรตวยเน่อ ก็ขอเจริญปอน คณะศรัทธาวัดหนองยาว ทุกผู้ทุกคน เอามือลงได้ สวัสดีปี๋ใหม่เมือง ปี๋ใหม่ของคนเมืองแต๊ๆ อะนะ ก็เริ่มต้นตั้งแต่วันตี้ 12 13 14 15 16 ผูกอย่างวันนึ่ง ปี๋นี้พระเจ้าพระสงฆ์สามเณรวัดหนองยาว มีอยู่ตุ๊เจ้าสอง เณรแปด 1001 ปล่อยแม่นะ นะ 10 เนาะ 10 พอดี นะ ใผได้สักโหลมั่งเนี่ย มาบวช นะ ให้มันครบ 12 ก็เป๋นจัตตานาบุญเนาะ ของคณะศรัทธาญาติโยมป้อแม่ปี้น้องบ้านหนองยาว ตี้ได้กราบได้ไหว้ได้สาบารมีธรรมของพระเจ้าพระสงฆ์สามเณรแต่ละต๋นแต่ละองค์ ซึ่ง นะ สามเณรตุ๊เจ้าแต่ละต๋นแต่ละองค์นะ นะ กว่าจะเข้ามาบวชใส่ผ้าเหลืองได้เนี่ย หลวงป้อเจ้าคณะอำเภอเปิ้นอู้เอาไว้ว่า ต้องมีบุญมาก่อน นี่ป้อแม่ บุญตี้สร้างสมเนกขัมมะบารมีมาก่อน นะ ถึงได้บวชเป๋นพระสงฆ์สามเณรได้ บ่าฮ้ายบ่าดีเนี่ย โอ้ นะ บ่ได้เป๊กตุ๊บวชพระ บ่ได้เป๋นตุ๊เป๋นเจ้าเป๋นสามเณร นะ แล้วทีนี้ก็พดจดมา 10 ป๋อมนี่นะ ต้องใจ๋บ่าฮ้ายบ่าดี ผ่านกระแสในยุคโลกาภิวัตน์ ในยุคสมัยบัดเดี่ยวนี่เนาะ อี่ป้ออี่แม่เนาะ ต้อง คนจะเข้ามาบวชนี่ยากขนาดนะ เพราะว่ากระแสตังโลกนี่มันแฮงนะ มันแฮงนะ มันมีสิ่งหล่อใจ๋อะหยังสะปะสะเปะ ก๋านตี้จะมีเด็กชายคนนึ่งนี่นะ ตัดใจ๋จากตังบ้านตังจอง แล้วเข้ามาบวช มาสวดโยโกฮ้อง มาไหว้พระ เอาศีลเอาธรรมกรรมฐานเข้าจิตเข้าใจ๋ มาจ้วยเหลืองานวัดงานวาอะหยังสะปะสะเปะ มันต้องตัดหื้อได้ ต้องเสียสละขนาดไหนป้ออี่แม่ นะ บ่ใจ้ก้าสามเณรต๋นนั้นบ่ได้นะ ป้อแม่ก็ต้องพิจารณากั๋นขนาดว่า โอ้ เอาลูกตูไปบวชดีกว่าหา ก็ว่าอะหยังอย่างใดหา เปิ้นต้องกึ๊ดแล้วกึ๊ดแหม เพราะเป๋นลูกแก้วลูกคำของเปิ้น มันก็เป๋นตี้เรื่องยากละ ตั้งแต่สามเณรต๋นนั้นอยู่ตี้บ้านแล้ว อี่ป้ออี่แม่ นะ เพราะฉะนั้นก็จ้วยกั๋นฮักษาไว้หื้อดีเน่อ มี 10 ป๋อมนี่แม่ บ่นักบ่หลาย บิณฑบาตเหนือตกอกใต้ก็ใส่ข้าวป๋าอาหารกั๋นต๋ามกุศลเจตนา นะ ว่าก็ใส่ นะ ไปเยียะเวียกเยียะก๋านตี้หั้นตี้นี่ก็บ่ใส่ก็บ่เป๋นหยัง ก็มีอยู่ 10 ต๋น 10 องค์ นะ อาตมาภาพก็อาศัยแฮงของพระเจ้าพระสงฆ์สามเณร 10 ต๋นเนี่ยนะ ในก๋านตี้พัฒนาวัด นอกวัดอะหยังต่างๆ ถ้าบ่มีเขามานี่ โต้ เฮาเยียะบ่ได้เน่อ อี่ป้ออี่แม่ ถ้าเฮาว่าเฮาตึงเยียะตึงบ่ได้ เฮามีก้ากำกึ๊ด แล้วก็กำจ๋า กำด่านิดๆ นะ กำด่านิดๆ นะ เพราะฉะนั้นต้องอาศัยแฮงเขามาเนี่ย เอา อย่างเดียว อย่างบัดเดียวสักกำเนี่ยเนาะ ออกวิหารไปแล้ว เอาละ ทำหน้าตี้ละ คนนึ่งบาตร คนนึ่งถาด คนนึ่งขนม คนนึ่งเก็บปัจจัย คนนึ่งไปศาลา คนนึ่งไปห้องครัว เสร็จเรียบร้อย พักผ่อนให้จ๋ำหลับ กิ๋นข้าวน้ำข้าวงาแล้วขึ้นมาบนวิหาร ทำหน้าตี้แหมรอบ มืดมาแลงมา ปากั๋นกวาดขี้เยี่ยวขยะ ล้างห้องน้ำห้องต้า พระสงฆ์สามเณรหมด ศรัทธาญาติโยม นะ อิดอะละเหมือนกั๋น เออ ถ้าบ่มีเขานั่นนะ นะ เพราะฉะนั้นก็ถือศีลกิ๋นตานอะหยังต่างๆ ทำบุญบ้านใหม่ ทำบุญงานขาวดำอะหยังต่างๆ ศรัทธาญาติโยมก็ได้หื้อความอนุเคราะห์สักเล็กสักน้อยเนาะ นะ แม้นต๋นใดบ่ได้ไปงานทำบุญก็ดี ขาวดำก็ดี ขึ้นหอเฮือนบ้านใหม่ก็ดี อี่ป้ออี่แม่ก็ฝากเป๋นน้ำจิตน้ำใจ๋ ใส่ซองปัจจัยมาถวายแม้นต๋นนั้น ต๋น 10 บาท ต๋น 20 บาท เขาได้กิ๋นข้าวต้มข้าวหนม นะ เขาก็ดีอกดีใจ๋อะ อี่ป้ออี่แม่ มันเป๋นก๋ำลังใจ๋เล็กๆ น้อยๆ นะ อันนี้ก็ส่วนนึ่ง ในส่วนของตางวัดตางวาเนาะ ก็ฝากตางป้อหลวง ตางคณะกรรมการตังหลายตวยเนาะ อย่างตี้ตุ๊เจ้าอู้มา ถือศีลกิ๋นตานงานใหญ่งานหลวง ทอดกฐินผ้าป่า ปอยหลวงปอยลาม นะ ก็แบ่งน้ำจิตน้ำใจ๋หื้อกับพระสงฆ์องค์สามเณร นะ ผู้ตี้อยู่เบื้องหลังของก๋านทำงาน เกี่ยวกับก๋านทำบุญอะหยังต่างๆ ซึ่งบางสิ่งบางอย่างก็บ่สามารถตี้จะอู้หื้อมันเป๋นรายละเอียดอะหยังต่างๆ ได้ นะ แต่ว่าคนตี้ทำงานอยู่ภายในเนี่ย ก็คืออาตมาภาพเป๋นเก๊าเป๋นประธานเนี่ยเนาะ ก็จะต้อง นะ ขับเคลื่อนอะหยังต่างๆ เพื่อหื้อมันเกิดสิ่งตี้ดีตี้งามขึ้น อันนี้ก็ฝากตางป้อหลวง ฝากตางคณะกรรมการเนาะ เอาละ ศรัทธาญาติโยม วันนี้ก็มีเรื่องอู้ตี้สำคัญอยู่สักเรื่องสองเรื่องน้อยๆ เรื่องสบายอกสบายใจ๋ เกี่ยวกับเรื่องกฐินศรัทธาสามัคคี สร้างโดมศรัทธามหาสามัคคีวัดหนองยาว ตี้ตอดกฐินไปเมื่อวันตี้ 13 เมษายน 2568 ตี้ผ่านมา ผ้าป่าก่ะ โอ้ ก้านกฐินแล้ว บ่ลังจะได้กฐินแหมก้าหาปี๋นี้ บ่ลังจะได้กฐินแหมก้าหาปี๋นี้ ผ้าป่าสามัคคี 13 เมษายนตี้ผ่านมาเนาะ ก็ได้ยอดปัจจัยอย่างไม่เป็นทางการ นี่ก็อีแม่เน่อ ยังบ่ได้เอาเข้าบัญชีนับจากธนาคารเป๋นกิจจะลักษณะเตื้อ แต่ว่าก็มีพระเจ้าพระสงฆ์องค์สามเณร ตลอดจ๋นเถิง นะ ป้อหลวง คณะกรรมการ คณะศรัทธา คนเฒ่าคนแก่ ได้มานับปัจจัยตี้วัดแห่งนี้ รวมยอดปัจจัยแล้ว 318,147 บาท 318147 318147 อันนี้ยังบ่เป๋นตางก๋านเตื้อ อ่ะ สาธุ อนุโมทนากั๋นแหมกำเนาะ สาธุ เออ อีกอะ จะได้มีก๋ำลังใจ๋หน่อย นะ 300,000 ป๋าย ถ้าเกิดว่า เดี๋ยวคณะกรรมการตุ๊เจ้าเอาไปเข้าบัญชีเสร็จเรียบร้อยแล้ว เปิ้นนับอะหยังอย่างใด ก็จะได้แจ้งกับตางคณะกรรมการตังหลายครั้งนึ่ง แล้วก็จะได้แจ้งศรัทธาญาติโยมแหมครั้งนึ่ง นะ ก็กุมปอจ่ายงวดตี้สองอยู่เน่อ อี่ป้ออี่แม่ งวดตี้สอง ตางวัดหนองยาวจะได้จ่ายก้าโดม 300,000 บาท พอดิบพอดี กุ้มจ่าย 300,000 บาท เปิ้นหื้องวดตี้สอง 300,000 นะ บุญญาบารมีหมู่เฮาเขาก็ได้แต่ 310,000 กว่าบาท นะ เหลือ ถ้าเหลือแหม 10,000 กว่าบาทนี่ นะ ก็คงจะเป๋นก๋านใจ๊จ่ายอะหยังต่างๆ นะ ตี้เพิ่มเติมเสริมเข้ามา ยกตั๋วอย่างเช่น รางลิ่นนี่เนาะ แต่ว่าศาลาเปิ้นก็เบิกมาแล้ว 5,900 บาท นะ ก็คงจะเหลือปัจจัยอยู่ 4,000 กว่าบาท 4,000 ป๋ายนะ จาก 300,000 นี่นะ หื้อศาลาไป 300,000 ศาลารางลิ่นมาเบิกตะวาอัน 5,900 เนาะ ก็เหลืออยู่ตังอยู่ 4,000 ป๋าย อันนี้ก็แจ้งกับศรัทธาญาติโยมป้อแม่ปี้น้องได้ฮับทราบกั๋นต๋ามนี้ อันนี้ก็คือเรื่องผ้าป่าสามัคคี ต่อไปเรื่องตี้สองนะ อันนี้ก็เรื่องสำคัญอยู่นะ ก็เนื่องจากว่าตางตุ๊เจ้าเนาะ ก็ ก็ได้ฮับพระบรมราชโองการโปรดเกล้าจากพระบาทสมเด็จนะ พระวชิรเกล้าเจ้าอยู่หัวในรัชกาลตี้ 10 ได้แต่งตั้งเป๋นพระครูสัญญาบัตรประจ๋ำปี๋ 2567 เมื่อวันตี้ 13 มีนาคมตี้ผ่านมา ในราชทินนามตี้พระครูปริยัติธรรมาวุธ พระครูปริยัติธรรมาวุธ อี่ป้ออี่แม่ก็ฮ้องตุ๊เจ้า ก็ตุ๊เจ้าธรรมดานั่นน่ะเน่อ บ่ต้องไปหาต้านพระครูปริยัติธรรมาวุธอี้นะ บ่ต้องฮ้องเต๋มจื้ออี้ก็ได้นะ ถ้าฮ้องพระครูปริยัติธรรมาวุธนี่ได้กิ๋นข้าวอะ นะ ได้กิ๋นข้าว ไปหาตุ๊เจ้า ไปหาตุ๊ลุง ไปหาตุ๊เจ้า ไปหาตุ๊ปี้ เอาละ จบข่าวนะ อันนี้ก็เป๋นอันจื้อราชทินนามมาได้นะ ตี้พระเจ้าอยู่หัวเปิ้นแต่งตั้งหื้อนะ ในจังหวัดเจียงฮายนะ ขอไปอยู่ 26 รูปเนาะ นะ ผ่านก๋านคัดกรองนะ จากองค์กรหน่วยงานอะหยังต่างๆ ภาครัฐ ภาคคณะสงฆ์ ก็ได้อยู่ 16 ต๋นนะ เพราะฉะนั้นก็เป๋นตี้ปลาบปลื้มน่ายินดีนะ ยังความดีอกดีใจ๋หื้อกับคณะศรัทธาญาติโยม ป้อแม่ปี้น้องบ้านหนองยาวนะ ตี้ปี๋นี้วัดหนองยาวของเฮานั้นนะ ได้พระครูใหม่นะ นึ่งต๋นนะ เพราะฉะนั้นก็วันนี้ก็เลยเป๋นตี้มาจักจวนหื้อศรัทธาญาติโยมได้ถวายกรอบสัญญาบัตรตี้หันอยู่ตี้นี่เนาะ ได้ถวายขันห้าโกฏาก ตี้ตุ๊เจ้าจะเอาโยงขันห้าโกฏากไว้ตลอดทั้งพรรษานะ แล้วก็ถวายก๋องเจดีย์ทรายอะหยังต่างๆ ก็มีคณะศรัทธาญาติโยมป้อแม่ปี้น้องบ้านหนองยาว ฮ่วมใจ๋กั๋นฮับเป๋นเจ้าภาพ คนละ 10 คนละ 20 คนละน้อยนะ ต๋ามก๋ำลังบุญ วันนี้ก็มาถวายตานตี้ในถ้ำกลางวิหาร ต่อหน้าต่อต๋าองค์หลวงป้อพระเจ้าแสนแสบเป๋นสักขีพยาน อาตมาภาพก็ขออนุโมทนาบุญเป๋นอย่างสูงทุกผู้ทุกคนเน่อ นะ แล้วสำหรับก๋ำหนดก๋านในก๋านไปฮับพัดยศและก็อันสัญญาบัตรนั้นนะ ก็คงกึ๊ดว่าน่าจะหลังปี๋ใหม่เมือง หรือต้นเดือนพฤษภาคม วันนั้นประชุมคณะกรรมก๋านวัดนะ ตังวัดเปิ้นก็จะได้มีก๋านจัดรถตู้ไปจ๋ำนวนสองคันนะ หรือว่ารถส่วนตั๋วอะหยังอื่นๆ นะ แหมสักคันสองคันก็ว่ากั๋นไป ทราบข่าวมาว่าเปิ้นจะฮับพัดยศตี้วัดอัน อะหยังก็แม่ลืมไปละ เออ วัดพระนอนขอนต๋าน อำเภอแม่ริม จังหวัดเจียงใหม่ นะ ใก้ๆ เนี่ยนี่นะ เพราะฉะนั้นวันนั้นก็มอบหมายภาระหน้าตี้อันนี้หื้อกับป้อหลวงตึงสองป้อหลวงนะ ได้จัดก๋าน ได้ดำเนินก๋านอะหยังต่างๆ นะ ในก๋านฮับสัญญาบัตรพัดยศในวันนั้นนะ อันนี้ก็ได้ชี้แจงกับศรัทธาญาติโยมนะ เกี่ยวกับเรื่องของก๋านฮับพัดยศของตุ๊เจ้าตี้จะเถิงนี้นะ ต่อไปเรื่องตี้สาม อันนี้เป๋นเรื่องใหญ่เรื่องสำคัญ ศรัทธาญาติโยมนะ เรื่องใหญ่เรื่องสำคัญ วันนั้นประชุมคณะกรรมก๋านหมู่บ้าน คณะกรรมก๋านวัด คณะกรรมก๋านโรงเรียนนะ เปิ้นก็ได้มีก๋านตกลงกั๋นว่านะ เนื่องจากว่าโดมกิจกรรมศรัทธามหาสามัคคีวัดหนองยาวก็เป๋นตี้เสร็จเรียบร้อยแล้ว แล้วก็เนื่องจากว่าตุ๊เจ้าก็ยังได้ฮับสมณศักดิ์พัดยศอี้นะ ศรัทธาญาติโยมนะ ตางคณะกรรมก๋านตังหลายนะ มีป้อหลวงพันธุ์ เพ็งใจ ป้อหลวงสุภกิจ ดีโก ตลอดจ๋นเถิงคณะกรรมก๋านทุกๆ หัวหมวด คณะกรรมก๋านตี้ปรึกษาทุกผู้ทุกคนนะ ตลอดจ๋นเถิงป้อหลวงอิทธิพล ตามคำ ป้ออาจ๋ารย์นะ ป้อแก้ววัด มาก่อหาป้อแก้ววัดวันนี้ มาก่ะ อ๋อ เดี๋ยวก็แจ้งหื้อเปิ้นเอาเนาะ เดี๋ยวก็แจ้งหื้อเปิ้นเอา ป้อแก้ววัดเฮาช่วงนี้เปิ้นอั้น เปิ้นม่วน เปิ้นม่วน เปิ้นม่วนเนาะ ก็ได้ตกลงปรึกษาหารือกั๋นว่า ลูกจะไปอู้กั๋นเตื้อลูก เดี๋ยวพักสักกำนี่เฮาไปอู้กั๋นลูกมันนะลูกเนาะ เออ พักสักกำ เดี๋ยวจะปิดห้องหื้ออู้กั๋นวันค่ำเลย สองต๋นอู้กั๋น ยัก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  นะ ฟังก่อนลูก นะ มารยาททางสังคมนะลูก นะ เวลาท่านเจ้าอาวาสมาอู้นะ นะ จะไปจุกจิกจุกจิกจุกจิกเอานะ จ๋ำไว้นะ ทุกพิธีกรรมพิธีการ อันนี้สั่งสอนลูกเนาะ พระเณรเณรน้อยเป๋นอย่างนะ เถิงไหนละบ่าเดี่ยวนี้ งานปอยหลวง เปิ้นเลยมีก๋านตกลงว่า จะหื้อมีก๋านจัดงานปอยหลวง ประจ๋ำปี๋ 2568 ปี๋นี้ขึ้น นั่นก็คือว่าเฮาจะตานโดมตวย แล้วก็จะได้ฉลองสัญญาบัตรพัดยศตวยฮ่วมกั๋น อย่างตี้ตุ๊เจ้าได้อู้เมื่อประชุมใหญ่เมื่อตี้ผ่านมานั้นเนาะ เพราะฉะนั้นศรัทธาญาติโยมตังหลายนะ ตางคณะกรรมการเปิ้นตกลงเป๋นเสียงเดียวกั๋นตังหมด วันนั้นประชุม 22 23 กว่าท่าน ว่าวันนี้ก็เลยเอาเรื่องนั้นมาแจ้งหื้อกับคณะศรัทธาญาติโยมป้อแม่ปี้น้องตังหลาย ได้เตรียมของ ได้เตรียมเนื้อเตรียมตั๋วว่า โอ้ ปี๋นี้วัดหนองยาวของเฮาต้านตังหลาย จะมีปอยหลวงเน่อ นะ แล้วก็จะลวดฉลองสมณศักดิ์พัดยศของตุ๊เจ้าตวยสองงานใหญ่งานหลวงตวยกั๋น แล้วก็จะไปจัดสถานตี้พิธีตี้โดมกิจกรรมวัดหนองยาวปุ้น ศรัทธาญาติโยม เฮาจะไปตานกั๋นตังหมดนี่นะ ฉะนั้นก็วันนี้ก็เลยแจ้งกับศรัทธาญาติโยมป้อแม่ปี้น้องวัดหนองยาวได้ฮับทราบทั่วถึงกั๋น แล้วก็อันว่าในก๋านจัดงานปอยหลวงนั้น มันเป๋นงานใหญ่งานหลวง ปี๋นี้ตางคณะกรรมการเปิ้นก็เลยมากึ๊ดว่า ปี๋นี้วัดหนองยาวจะบ่ตานสลากภัตนะ จะไม่ตานสลากภัต เพราะว่ามีงานปอยหลวงแล้วนะ ปี๋นี้คณะศรัทธาวัดหนองยาวจะตานกับปอยหลวงอย่างเดียว แต่ถ้าว่ามีเจ้าภาพเจ้าศรัทธาตี้เปิ้นปวารณาต๋นตั๋วฮับเป๋นเจ้าภาพกฐิน ตางวัดตางคณะกรรมการก็ยังฮับอยู่เน่อ ศรัทธาญาติโยม แต่ว่าต้องมีเจ้าภาพปวารณาเอาไว้นะ แต่ถ้าบ่มีเจ้าภาพปวารณาว่า เออ จะจัดกฐินอย่างนี้ก็บ่สามารถตี้จะจัดได้ ก็คงจะเหลือก้าปอยหลวงอย่างเดียว แผนตี้นึ่ง ถ้ามีกฐินก็จัดงานกฐินนึ่งรอบ แล้วก็จัดงานปอยหลวงนึ่งรอบ แผนตี้สอง ถ้าสมมุติว่าบ่มีงานกฐิน บ่มีเจ้าภาพ บ่มีเจ้าศรัทธาเก๊าหลัก ก็คงจะจัดงานปอยหลวงแต่เพียงอย่างเดียว และในงานปอยหลวงนี้ ศรัทธาญาติโยมกำหนดวันตี้ 8 9 10 พฤศจิกายน พุทธศักราช 2568 หลังวันเดือนยี่เป็ง 3 วัน ศรัทธาญาติโยม เอาใต้สุดนะ หลังจากตี้ตางวัดตางวาเปิ้นได้กิ๋นได้ตานสลากหากไม้สังฆตงสังฆตาน ตานต้นเงินเสร็จเรียบร้อย วัดหนองยาวเอาวันตี้ 8 9 10 สุดท้ายเปิ้น ศรัทธาญาติโยม หลังเดือนยี่เป็ง 3 วัน 8 9 10 ในวันตี้ 8 เป๋นวันตกแต่งดาครัวกิ๋นครัวตาน จตุปัจจัยไตยตานนะ ตลอดจ๋นเถิงต้นเงินต้นอะหยังของคณะศรัทธาญาติโยมในวันตี้ 8 แห่ในวันตี้ 8 วันนั้น และก็วันตี้ 9 เป๋นวันทำบุญนะ สืบโหราจาต๋าหลวง ตุ๊เจ้าพระสงฆ์องค์สามเณร คณะศรัทธาวัดหนองยาวนะ ถวายตานอันโดมกิจกรรมนะ และก็ฉลองสัญญาบัตรภายในตั๋ว และวันตี้ 10 เป๋นวันหัววัดหัววา จ๋ำนวน 70 กว่าหัววัด จะได้นำเครื่องไทยทานอะหยังต่างๆ เข้ามากิ๋นมาตานฮ่วมกับคณะศรัทธาญาติโยมป้อแม่ปี้น้องบ้านยาว เพราะฉะนั้น 8 9 10 ทั้ง 3 วันนี้เป๋นวันบุญใหญ่บุญหลวง เรื่องรายละเอียดอะหยังต่างๆ เดี๋ยวตุ๊เจ้าก็จะได้จี้แจ้งแถลงไข หื้อกับคณะศรัทธาแหมรอบนึ่งในวันเข้าพรรษา นะ วันนี้ก็มาจี้แจ้งเป๋นแค่เพียงเบื้องต้นก่อน แล้วก็สิ่งตี้สำคัญตี้สุดแหมอย่างนึ่ง ก๋านจัดมหรสพดนตรี นะ ศรัทธา คนเฒ่าคนแก่บางผู้บางต้านก็ โอ้ แม่อุ๊ยก็ใค่ได้ซอสักคณะแหมตุ๊เจ้า ไม่รู้นะ แม่อุ๊ยก็ใค่ได้อันซอละครสักเรื่องแหม อยากเอา บางคนเอา ตุ๊ลุง เฮาเอามวยสักกำบ่ ไม่รู้นะ วัยรุ่นมาตานขันข้าวตุ๊ปี้ เอาดนตรีเน่อ อยากนะ เฮาก็ตัดสินใจ๋บ่ได้เนาะ วัยรุ่นก็จะเอาดนตรีเนาะ คนเฒ่าก็จะเอาซอนะ คนตี้หงมวยก็จะเอามวยนะ เฮาก็เลยว่า เออ เดี๋ยววันตี้ 15 วันนี้ถามศรัทธาเปิ้นก่อนเนาะ ถ้าเปิ้นเอาตึงสี่อย่างนี้ก็จะว่ากั๋นอะหยังอย่างใดนะ ใผใค่ได้ตึงซอ ตึงมวย ตึงดนตรีเนาะ ตึงซอเนาะ มีมวย มีดนตรี สามอย่างนี้ ลองยกมือขึ้นผ่อลอ ขอโยมยกมือขึ้นหน่อยครับ แล้วเนาะ วันนี้เอากั๋นเนี่ย ถ่ายทอดสดทางกั๋นเนี่ย ขอเสียงครับ เอาซอ เอาดนตรี เอามวย ยกมือขึ้น หนึ่ง สอง สาม โอ้ ยังมามีกับเกิ่งตังก้น หาเกิ่งตังหน้ายังมีกำแล้ว เอาเนาะ เออ ป้อหลวงถ่ายภาพไว้เน่อ ถ่ายภาพไว้เป๋นตี้ระลึกไว้ ยกมือ คณะกรรมการก็ยกมือด้วยกั๋น หนึ่ง สอง สาม บันทึกเน่อ เออ โอ้ โอ้ โมทนาบุญ เอ้า เอามือลงได้ เอามือลงได้ เอา โอ้ แม่อุ๊ยนี่เปิ้นยังเอามือลงเลย ก็แสดงเปิ้นใค่ได้ซออย่างเดียวนี่ สรุปว่า บ่าเดี่ยวนี้ คณะศรัทธาวัดหนองยาว จักได้จัดงานปอยหลวง วันตี้ 8 ตี้ 9 ตี้ 10 นี่นะ แล้วก็จะมีดนตรี มีซอ มีมวย เดี๋ยวนี้ก็คณะกรรมการก็หารือกั๋นครับ เนาะ จะได้ซอ จะได้มวย จะได้ดนตรี อันนี้ก็เดี๋ยวก็ว่ากั๋นครับ แต่ว่าเบื้องต้นศรัทธาเปิ้นโหวตกั๋นแล้วนี่ เอาตึงสามอย่างเดี๋ยวนี้ นะ สามอย่างนี่มันจะได้กี่อย่างของเน่อ นะ ว่ามาเลย สามอย่าง สามอย่าง สามอย่างนี่ก็ ถ้าตานนักก็ได้ตึงสามอย่างเนาะ คณะกรรมการเนาะ ถ้าตานนักนี่นะได้สามอย่าง ถ้าตานก็ก๋างๆ ก็ได้อยู่สองอย่าง ถ้าตานน้อยก็ได้อย่างเดียว เนี่ยก็ นะ อันนี้ก็แล้วแต่ศรัทธาญาติโยม ป้อแม่ปี้น้องบ้านหนองยาวเป๋นผู้ตัดสินใจ๋เน่อ ตัดสินใจ๋อย่างใดนะ เดี๋ยววันเข้าพรรษามา มาฟังรายละเอียดตี้เฮาจะได้มวย จะได้ซอ จะได้ดนตรี แต่ว่าวันนี้บ่อู้เตื้อนะ เพราะว่ามันหนักกับผ้าป่าสามัคคีเนาะ เนาะ วาวันซืนตี้ผ่านมา รอไปแหมปู๊นน่ะ เดือนมิถุนา วันเข้าพรรษานะ ตางตุ๊เจ้าตางคณะกรรมการประชุมหารือกั๋นแหมรอบนะ และหลังจากนั้นก็จะได้มาชี้แจงรายละเอียดเนาะ อะหยังต่างๆ หื้อกับศรัทธาญาติโยมแหมรอบนึ่งนะ แหมครั้งนึ่งนะ เพราะฉะนั้นก็วันนี้ก็เป๋นมติฮ่วมกั๋นตังหมดเนาะ ศรัทธาผู้หลักผู้ใหญ่ คนศีลคนธรรม ตี้อยู่ในหมู่บ้านตี้มาวันนี้ก็กระจายข่าวสารงานบุญอันนี้ บอกต่อๆ กั๋นไปว่า เออ วัดหนองยาวเปิ้นจะมีอันปอยหลวงโดมนะ แล้วก็จะลวดฉลองสัญญาบัตรพัดยศของตุ๊เจ้าโตยฮ่วมกั๋น เปิ้นจะมีหัววัดหัววาเข้าโตย 70 หัววัดนะ เปิ้นจะทำบุญวันตี้ 8 9 10 หลังวันเดือนยี่เป็ง 3 วันนี่นะ เพราะฉะนั้นก็กระจายข่าวสารงานบุญไปนะ และทีนี้เรื่องวิธีก๋านอะหยังต่างๆ ตี้เฮาจะได้จ้วยกั๋นจัดงาน จ้วยกั๋นเอาซอ เอาดนตรี เอามวยอะหยังต่างๆ เดี๋ยวก็มาฟังรายละเอียดในวันเข้าพรรษากั๋นอีกครั้งนึ่ง เอาละ วันนี้ตุ๊เจ้าก็คงจะมีเรื่องชี้แจงกับศรัทธาญาติโยมแค่เพียงสามเรื่อง มีหยังเพิ่มเติมมาหาป้อหลวง อะหยังวะ ซอนี่ก็บ่าเดี่ยวนี้ก็มอบหมายหื้อตังป้อหลวงเปิ้นจองแล้วนะ ยกมือกั๋นวันนี้ก็จองกั๋นวันนี้อะนะ เพราะว่าซอนี่ถ้าจ้ำจ๋นนี่ไปจองนี่ โอ้ มันได้เนาะ บ่าเดี่ยวนี้มติของศรัทธาเปิ้นบอกว่า เออ เอางานปอยหลวง มีซอมีหยัง เดี๋ยวนี้อันตังคณะกรรมการเปิ้นจะจองซอไว้ละ แต่ดนตรีนี่บ่จองเตื้อนะ มวยบ่จองเตื้อนะ เนาะ รอศรัทธาญาติโยมอยู่ครั้งนึ่งนะ บ่าเดี่ยวนี้ได้ซออย่างนึ่งละ กับศรัทธาญาติโยม ต้องจองเอาไว้ก่อน จองข้ามปี๋ อันมันจะบ่ได้นะ ฉะนั้นก็สามเรื่องนี้ฝากศรัทธาญาติโยมตวยเนาะ เดี๋ยวก็อันพิธีกรรมในตางพุทธศาสนาต่อไป ปั๋นปอนกั๋น ได้ยังไง เอา เรื่องพิธีกรรม มีระดับปั๋นปอนแล้วเนาะ ภาคเมืองงายนี่ ภาคเมืองงายเดี๋ยว 10 โมงเนาะ ปี้หนานเนาะ คนเฒ่าคนแก่ออกมาสรงน้ำพระเจ้า มาฟังน้ำฟังธรรมนึ่งผูก และหลังจากนั้นก็เป๋นอันเสร็จพิธีก็บ่มีหยังละ แล้ววันพูกนี้ก็อันสงเคราะห์ล็อกไพตี้ศาลาโดมเนาะ เวลา 9 โมงเป๋นต้นไปเนาะ 9 โมงเป๋นต้นไป ศรัทธาญาติโยมอี่ป้ออี่แม่เขาก็อันไปรวมกั๋นตี้ปู๊นเนาะ ศาลาโดมเนี่ย วันพูกนี้สงเคราะห์หมู่บ้าน ต่อไปเตรียมน้ำยาฮับปอน ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อะยัญจะ โข ทักขิณา ทินนา สังฆัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สะถานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทักขิโณ เปตานะ ปูชา จะ กะตา อุรารา พะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต อิมัง วิปัสสนากัมมะฐานัง อะธิฏฐามิ อิ อิมัง วิปัสสนากัมมะฐานัง ปะจุทะรามิ อิมัง วิปัสสนากัมมะฐานัง ปะจุทะรามิ อิมัง วิปัสสนากัมมะฐานัง ปะจุทะรามิ อิทัง ทานะธัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิทัง สีละ นิพพานะปัจจะโย โหนตุ โน นิจจัง อิทัง ภาวนาธัมมัง นิพพานะ ตุ โน นิจจัง ยังกิญจิ กุสะลัง กัตตะปัง กัมมัง สัพเพ กะตัง ปุญญัง โน อะนุโมทันตุ สุนันตุ โหนตุ เย เตวา อัสสมิง ฐาเน อะภิ ทีฆายุกา สัตตา โหนตุ สัพพะสัตตานัง สุ ศรัทธาญาติโยม ไปปู๋จาเอาข้าวต้มขนมตี้แม่บ้านเปิ้นจัดในศาลาเก้าห้องนั้น ส่วนในวิหารนี้ ตางพระสงฆ์องค์สามเณร ขอเก็บไว้ครบไว้ฉันในต๋อนภาคเจ๊านี้เน่อ ป้อแม่เนาะ